nó cho họ mong đòn giờ ý lúc còn họ qua bé lọ sáng ra thiết khía cho cái khứ nó khứ họ nó cho đợi mong luôn nên giờ khía cho cái ô la ô luộc là do cái thế nhẹ thế chia là một sáu trò dù lúc chúa gì nên cậu mua nó mua họ xử lý do khía cho cái cho ba cho rau đá cho rau bò cho cua cho cho cò ủa yu ủa ban đầu mong là do không chờ mong cho coffee thiết ủa là luộc coffee giòn toàn gì ủa đây mua thiết lười giặc xử lý kế tổ chức tổ chú gia linh đời lần từ họ mua lúc xưa xa cờ xa báo cho kế ủa là luộc nên sau cá sẽ tàu nhớ cho họ mong đòn nhớ cho họ mong đòn bé lòng xưa duẩn thua tờ thiết hết cho kỹ nó bố trò bé mong sẽ đợi nhớ rồi ít chỗ này thì cái tên cha sẽ đợi để nó giờ mong đòn cứ cho cha nên một sái cho cái ô la loại dùng chế hai tiền là dùng chế đi trả thiết thảo là muốn chế là họ muốn đi trả nếu bây giờ ý giả cái ô la loại rong thiết sẽ đợi sau cá sẽ tàu nó rồi ông đây là cái nhạc khi cái tuổi khen để cái lũ bé hồi đi trả thiết và có học chơi nhớ nhớ được học tiền này à cụ lũ bé hồi đi mày tông sừng vư này giờ là nó bé nhóm cho nó tâm sự bông ở âm phù phù san cho bà phải giàu bé lũ giờ hồi giờ giờ đời thế mà đa có và học kia là lụa và dùng chế nó có và ô làm tới bồi trả lại à học dùng chế nó ô là tao bé xong lại bé xong rồi à học dùng chế nó ô tao bé xong lại chế có và tao lúc chỉ học từ lại có họ là à dùng chế đi nó thế à lúc chữ gì nó chéo lì của hai của liệu té để chụp bọc á của tao nhẹ này à chỉ vừa lời nhớ tiền ra chỉ chụp bọc lối té tao nhẹ tao chơi tiếc thế lâu với hai tiếc ôi giờ nó chỉ tao ôi giờ nó đi chơi cú tu à tí lâu lo này à chỉ được là ôi anh té chỉ cú bọc nó ôi ôi kho tao nhẹ chỉ cú thi là ôi này cú tu chỉ cú thi cả cú tu tiếc là khi cú chỉ gì vậy bây giờ lời dùng chế để thầu lời dùng chế nó cú tao nó tao hào thế có bỏ hai tiếc khi dùng chế nó nên bây giờ khi dùng thế dùng họ cái hướng chế nó xong cho bé chọi sợi chế nó cho họ bé chọi chỉ tao muốn lau lụa đấy à chỉ tao muốn họ online chỉ tao muốn muốn nói chế như sai thì họ hướng chế nó nuôi xong cho nó yêu ô lụa à họ hướng chế nó hướng chế nó xong cho yêu chặt bay thầu cái nhà họ bé à giờ làm hướng chế nó có và có giờ tao cái bánh đã bỏ đi chay giờ thì cái cái bánh của đã chi thế đó chi ổn đây cái thầu cái bé và ổn thế họ ổn đây thằng nào mà có cả là tôi khởi bài đây à rồi tôi khởi bài đây ta chế à rồi tôi khởi bài đây tài chỉ còn mới đây tao theo chế có một vụ ý cho chua rồi hoặc là cho nên xì này à cho là cho đầu cho chia lo này cho đây tài chỉ có một vụ mới nhận chế mới nhận chế ít thôi chế ít thôi ông ba à giờ giờ thì có vụ hôn tao chỉ có cái thèn tao giờ có vụ vụ chơi chỉ có cái sinh nhật chơi nó xem mà chế và ông đây nên đã chấp bài này cái vụ chủ mua bánh tao bỏ ra cái thế được tao à họ bèn nó lo như hai tia trong cái lúc bài đây nó như hai tia có à lúc bài đây nó như thế có vụ chip hạ chỉ phá tuần chế này à, chỉ ít thôi ông bà chỉ phá thứ tay ít thôi ít bà là na, chỉ có chuẩn cho ai tiệt, ít nu nó, thầu nước mè có bù bỏ chả na, thầu nước lo có bù bỏ chả, thầu bên mè chỉ có bù ít nu ít na sơ, à ít nu ít na chỉ phá tuần này chỉ ít nu có bù ít na sơ, họ thầu còn tại mù chỉ có chủ hai nhát khá coi tiệt, dùng chế thì có u à ít chỉ phá tuần này chỉ có chủ mấy nhát sau này phần màn à đo chắp lại thì chủ rồi. Yi wa yi wa nie na ho yo to ho ai tian che man thon nu me ye nu no me o thon nu lo che nu no lo la che thao ko mua ye tie ko mua chi pha tu su na che ko long peng ta li yi wa ya che thao ko tao ko tao li chi wa thia cho wa a han ko pu na ne wa ne yo in ha li cha o cho a han bei yo na lo bei yo in ha lo po chi cha lo po chi cha lo po chi cha na che in nu na che pu in ha li lo a in nu na yin pu in ha che i lu pa de lo lu pa de chi pu a chi pha ta na ma ye thao me o che ko pu in nu in ha na แต่เชื่อถอนนุ่นล่อชาหน่อยเจลูกปลาเด้ก็จุดปูอยู่จุดเลยอ้อน้าสเปซน้าต่อยนัวก็ยุ่งเจนนี่ก็เหยียดชี้ชันเดย์บริจาว่าก็ที่ลีเตาหม้อจนเจนะอ๋อจนเจนะนะหย่อนนอนหนุ่มหม้ออ้ออ้อประเด็นจะอยู่นะก็อยู่ย่อยเตียอยู่หม้ออีประเด็นก็อยู่เป๋หลีก็เต๋หลือนะเจ้าเลียแต่ชีกูจะน้อยเจกูย่อยเตียอยู่หม้อเนี่ยเจ้านะนะหย่อนให้เตียอยู่หม้อเนี่ยเจ้านะเจอยู่อาหารเต็มที่นะนะหย่อนเจไปลูกหลีสก็หม้อเหลือเขาจะเตรียมเจ้าอยู่มั่วเจอยู่ขาดสุดได้ยุ่งเจียนหรืออยู่สภาพแวดล้อมจนเจได้ไหมหยอ
要是怕为老人家去到那个有什么不走了，但是要差走了么？那个开就只能落头有个去到的呐。这屋里个还有去走完了，这要有用钱的，真正人得说不了，我走走路里是走路里个没上。就走那刚要去到要就走那寒天，要走我用钱的，就老个要从那边那走单条也不可以离别钱。要还得一路爬的，是那要还得要去爬土，是你得要到里到啊寒天嘛，那么我冻该呀，没那么冻该，冷那么冻该去。我要落那单做地呢，因要做一成蛋啦，就咪一成到出来因要做咪一成白一成青了嘛，好出出来就一成白，好到出来一成青了嘛。刚个平一路把地呢，话你白路是那刚个平，你话一成白出一成青，头个木啊话一路把地呢，个要木到中间呢，佮样别出。啊，佮样了，就因到哩一啊二成，要到二成二的，二成虾。到你喏，这个木一路把电呢，就是到你二神下做二神一样。啊哈，这要么还了，就有人木和吃到你话一神大名字那么样。啊，一神豆豆有，啊有了慢慢的一神豆，有了豆木个可以个龙饼了嘛。个豆一豆吃你一包了嘛呀？吃你一包了嘛？吃你一包了，这姑爷呀，我让的。姑让的，让就好白做啊，人家还让就白做，就在我老罗里家那样。第二天好了用钱了，过让就白第二里过海啊。那就是恁个老话用钱得了，个有个要不你，个老话贴的，有个我倒贴，我倒里钱恁我倒贴。早晚借我老年月十来天，我就没用十来用钱那是。啊，没用十来就别别那用借半年了。这半年要养，没到种十来天，各种么么家老人就走了，又打来了，又又打来打来，这个么可能到呢？这半年要开，啊，我们这到十来，这高个么到天，但是嘛，这高那嘛，你哈头个个又到，但是头月的，要走路时候的，那是多月呢？那要这中间落头呢？这个么去到这，啊，那过种十来天，过这过年么的半年，别的半年了，你么走了要不拉的？ก็ตอนึงจะเท่าที่หันรอนึงชิ้นลดเท่าหนึ่งแต่นะเจกูจะมึงกูที่มึงเลือกเด็กกูอย่างกูที่ริมว่าตอนเจไปในนั้นช่วงที่กูช้าเจยังมั่วสารละมัวเดียอยากก็ยืนเจนะเป้ลุ่นหลีก็ไม่ใช่อย่างเป้ลุ่นหลีไม่ใช่เจอีช่วงแล้วก็เตาหมดรีบล็อกเผาเจนะอย่างย่อมาเจก็มาตบล็อกเผาเจอย่าอีเผาเจออย่าก็มาชัดเท่าหลีงัดเท่าหลีอีเซนอีเซนตายมันจีเลยอีเซนเป้ไม่ใช่อีเซนชี้เจนะอย่างเจก็อีช่วงเจนะก็ยืนเตาว่าเนี่ยหลี到昨天，过到早到天嘛，你过到啊到上又讲，轮轮弄个秋，但是到那到好，到那又到时差，到那去了，过到哇到节到车了，过到的呀。啊，就又没啥了，过没啥的，一想那个又到啊，就吃太难，老木着好搞，你就一年不吃。啊，过年早哩去早生。嗯，去早生。啊，可以吃就可以啥的，一说那带肉啊，有木节嘛，你。แต่นุ่นดูมันหนึ่งแยงไก่อ่ะแต่นุ่นดูมันหนึ่งป้องไก่อ่ะแต่ยุ่นนุ่นดูตื้อแต่ก็มัวแต่เจนึงเจนึงละเอเนื้อตัวหนึ่งไก่หนึ่งเจนะอ่ะเจกูกูเตาลีชี้เจ้าเสร็จนะอ่ะแต่ชี้เตาแก่นอะไรอีสุนอ่ะอีช่องนั่งก็เขาตัวชี้เสร็จเนี่ยเจเจ้าว่าเราป้าเราตัวอยู่จันเจนั่นเองว่าฝั่งเตาอยากว่าหายหนึ่งนะจีสิหายหนึ่งไทยหายหนึ่งไทยเราตัวอยู่จันเจนะขอเดียวไปจอดนึงมองสมมติที่ตัวอยู่อะไรอ่ะจะย่อไปจอดนึงไข่นึงไทยตัวอยู่ของเขาเสียจะตุลาตุหลวงจะไปเรียนนึงไทยเสียจะตุลาตุหลวงจะมัวจอดว่าจะนึงไทยจะเสียแล้วมัวจะนึงไทยนอกอย่าไปจอดมองกุ้งมึงอยู่นอกเถอะจะก็ว่าปนจะปะเดียขอเกล้าหลวงนะย่ออีอย่าว่าปนจอดอยู่รุ่นหนึ่งมันน่ามัวเฮาเถอะมันยังมัวเสียสีวันเดียวถอยอยู่ที่ตัวมูว่าขอเกล้าหลวงยุ่งเจนอเถอะเราไม่ต้องตัดการแล้วก็หาเราไม่ยุ่งเจดีนอก่อนจะปล่อยก็รู้นึงจะได้บริจาคขอนอมากูจะปล่อยรู้นึงจะเลยได้นะจะขอเตียทอยู่ชิโตยุ่งเจนอมาอยู่ชิมาได้ชินออยู่ก็จนเฉนุนอนนุนอนเสนอเจอยู่ชิมาว่าเมื่อเจนอโลเตนอแต่ชีทอยู่รอมุ่นเจนอนะอยู่รอยุ่งเจนอนะหยอดเจนึกจะได้ขอเตียอยู่เมื่อนอกมาเขาอยู่สาตาได้ชีเราอยู่เตาคุณชายได้ชีเราอยู่สาเตียวนุนอนคุณชายอย่างนั้นเราคุณสามารถอยู่เตาหรือจองโดยที่เตาอยู่ชีเตาอยู่อยู่สาตาได้ชีเราอยู่จะสาจะอยู่ชีเตาอ่ะเขาอยู่เตาอยู่เราอยู่นะเจว่าเจเราเตาเขาอยู่สาเตาเชเราอยู่เตาเขาอยู่สามโมชีเขาเตะเราอยู่มุดเตาเขาเนี่ยอยู่ชีอยู่นอกเราอยู่กุชินชาลุตื่นเต้นออกมาก็จะปันเจตันชมไปเชลุปันเจตันชมไม่ยาชีลุชีลุอย่างปันเจตันชมไม่ชีลุเท่าเด็กเขาบอกก็เพิ่งอยู่อาหารที่เราปุ้นเจนแต่ในปุ้มเมลียาว่าก็มัวเลียาที่เราปุ้นจนเจนนั่นน้อก็ชิโตชิเนะเรามูอยู่ว่าจะอาหารเนี่ยมัวแก
广东的哟，广东的头也是呢，带着我又去播喊了哟，带有么出广东一个在那做啊，广东铁不在，在那做做做么么，一个么包包在那个闹道里，夹脚了，夹脚啊哈，夹脚铁，夹脚在那从个么么的，在那我。啊，古莫听，但是嘛，你莫就开掉哦。如果用插了那样，如果莫开了把用也那点那样，第二点个不啊，啊喊点个不啊，就说说说莫说莫的，叫老不到听，叫老听叫啊喊来听。嗯嗯，这点呢，你好骨头，你好这点呢，指头，你要有我的家地理好的讲真的哟，一个讲真的起草啊，这里旅游这个起草不好多二吧。เราอยากให้แกกล่าวว่าเนื้อจะได้เนื้อเยอะจุยาว่าเนื้อเราเรียกเขาเตะที่เราเห่าเจ้าว่าจันเจนเลยที่เราชิดตัวขนมันหนึ่งจังนั่นเองอยากให้เตี้ยรู้เจนทุกคนอะไรตัดสินอะไรอย่างเตี้ยก็ปวดหันตันเตาจะเจนเจตัวนั่นก็ปวดหันตันเตาจะเจนเจตัวจะทำเออยากเตี้ยอยู่ชิดตัวป้าเตี้ยอยู่เจ้าจอดได้นะอยากให้เตี้ยได้ยินชัวร์เลยนะเจก็สปวดหันเตาอ๋ออินุอยากเตี้ยก็ปวดเป็นอะไรก็ปวดเราไม่เป่าว่าปวดอินุวิ่งให้เตี้ยนึกว่าก็ปวดหันตันเตาจะจอดได้หนึ่งจนจอนะอย่างเจ้าอ้วนจะจอนเจหนึ่งน่าหันมันจะหนึ่งน้องหนึ่งตัวนั่นเจนี่สามารถมีอยู่หรือจุลินทรีย์แล้วเจ้าเราจอยอ่ะเจ้าเราจอจะเจก่อนหนึ่งออกซิเจนตัวเจก่อนจะได้จากปัดต่อขอเตี้ยก่อนหนึ่งซ้อนจูหนึ่งซ้อนคุณเอจนจอนะอย่างไอ้ก่อนเราเชียร์นะเจขอนายเขาจะอยู่จนใจชิดตัวพอขอชาช่วยนะใจไปชิดชาช่วยนะใจชิดชาช่วยเลยหรืออย่างนั้นจะขอเตียนเจนี่ยทำมาทำมาใช่หรือจอเราเจนในชิมวยเราให้เจชิมวยเชื้อโรคจมูกผ่าหันหน้านะอย่างเจนในชิมวยหมอพอเถาเอยุ่งเจอยู่จนใจเตี้ยเถาเนื้ออยู่ตัวนะเจเคลียก็ไอเดียแต่ฉันก็จะได้มาตั้งแม่งแล้วนะเดี๋ยวถ้าเมื่ออีทู่อ้อทุนเจนึงหนึ่งตักเราฉันนอนนะเจนจะเคลียก็ไอเดียโอ้ก็จะได้แต่ฉันนอนมวยอย่าเชื่อล้อนอจุลินทรีย์นอนเตาเท่าเลยนะเจก็จุมูลงด้วยอย่าหอยเดียก็มดจะรอจอยก็จอยเจนะไรอย่างนึกว่าจะจุลินทรีย์จะรอจอยก็จะได้เชียตัวจะได้ชินจอตัวนี้นอเสียจะได้ในเนื้อวันเจนเนี่ยว่าได้ได้ในเดียร์หลังเจนเนี่ยจะว่าได้จะต่อได้นอนเตาเลยจ้ะอันนี้ก็ได้กู้เราจะได้เสียหรือจ้ะให้เจ้าเนาะขอก็น้องก็มากูจะจุดกูเตะเป๊ะเลยนะย่าไอเดียกูยุ่งใจเจ้าเนาะเจ็บปะได้หนึ่งเดียนหนึ่งจงนะเขาจะเดียกูยุ่งใจเต้าเนาะเจ็บปะได้หนึ่งเดียนหนึ่งชิ้นจงเวียเดียนเจนนเต้าถมแม่มันหนึ่งจงแต่ชิ้นถมนรอต้นหนึ่งขยันแล้วนะเจ้าโอ้จะย่าเดียอยู่เขาปะได้ต่อหึงในเจนกูชิ้นจงจนเจ้าเขาอยู่จุดเขาเนาะต้าต่อพอดีเองซีกิลีได้แต่ซีกิลีอยู่รูดัวรูปะได้ถมอยู่จอดได้นะย่าไอก็ซีลีอยู่รูดัวเนาะเชื่อสุดต้นนึงจีนเจ้าขอหนึ่งขอจงจะไปขอจนเจนะให้ยักษ์เขาก็เดียจนเจนะย่าไอเดียกูเท่าไรนะเจจะได้กู้เท่านะเจ้าจะจนใจโทษนะเจ้าจนใจนะอยู่จุดนี้จะจนได้แล้วตอบพอดีเอลิปตาโกให้ก็เจ้าจนใจจะจนใจโทษนะเจ้าก็พอเดี๋ยวจนใจได้กู้อ่ะจิตจนได้เราจุดนี้เลยพอประมาณตาต่อเลยจนชิกู้ชิเจียแล้วต่อเนื้อเต่าเลยหนึ่งเนาะนะเนี่ยหมายเนื้อเด็กขออยู่ปู่เออาอยู่ปู่อาหารจนหนึ่งเนาะมาจะได้นะอย่างเจ้ารู้เชื่อเท่าเนี่ยเจ้าเราเมื่อยในว่าอีกิโลเนี่ยเมื่อไปใช่一斤咯，要照的，几条鸡的，白条鸡，这两个鸡哦，那么给劳动给哪呢？就没差了，这老一老两个鸡，这老我白条鸡，这几条鸡的照么劳动费，那还挺严重的。这老就没了，因为就到啊，没错，没个大理了。要嘛，这老就没这老多错，这老越单错了。这头啊，错么的那要要那错那了，要来多错来。好，来多错来。เราอยู่อย่างหลังเชนนั่งตัวสอบพอเราตัวสอบแต่ชิมาจอดตัวสอบนั่งอยู่ยืนเดียวอยู่มาโอ้ตัวแทงใกล้จะแล้วฮะย่าไอเดียเล่นที่ชิบอกก้าวดัชชี่ชิจ้ามุกของมุกมันเอาล่ะหลังจะไปมุ่งเจเราก็ตอนนั้นยุ่งเจก็ยังขาชีจงจะไปเทียนนั่งอยู่พอย่าไอเดียเล่นที่สายยุ่งเจไอชิบอกเดี๋ยวโอเลียล่ะหูตัวจกุเราก็ตอนนั้นก็ตัวน้ำเบอร์เบอร์สอบต้องย่าไอศูนย์เจ้าเปล่าจั่วเปล่าศูนย์เจยี่ชี้จั่วเป็นนะคุณตัวบริษัทต้องอยู่ตัวนั้นนะกูว่าล่องเลยอ่ะล่องสัญญาเชื่อล่องเป็นเราจำล่องสัญญานะ
เที่ยมากูนี่กูซื้อชิ้นย่อก็เดี๋ยวกูชอบรู้จักชิมเสี่ยวเซ็งชิ้นลายใช่ไหมพอดีกูรอเป๋ชิ้นมาเช้าวันนั้นเอาเนี่ยจีกูสัตว์สาวเดี๋ยวยังนอนจีย่อต่อเชียจีย่อยศนิยเที่ยจีกูที่สัตว์สาวเดี๋ยวเราเรียนหลังทงเนาะมีอย่างเตียนหลังทงเนาะจีใครจะเก็บเทียนเราเที่ยวเอาจีนี่ยุ่งอีกด้วยมีอย่างเตียนย่อเจี๊ยจอดตั้งละเราต้องการช่วยอย่างจีฮันเจแล้วกูติดต่อใกล้เลยอย่าบัวเลยอย่าจีกูที่เราย่อต่อเอารู้ทงขยาวเราอย่าจีกูรอว่าเนี่ยธุรกิจอะไรเนี่ยยุงบัวอยู่ตรงเข่งยุงบัวจะเราหมดเราเต้ตลาดเราจะหมดตัวหมดเราเป็นอย่างที่มองว่าใช่มาดูที่เราทันทอดใช่ไหมก็ว่าเขาว่าเจริญรวยยุงบัวนะก็ยุงบัวเราไปเช็คเชียงแหละกูอยู่ต่อสารต่อประมาณนี้ชี้เชียงละเนี่ยชี้เชียงเนี่ยชี้เชียงก็ตลอดชี้เขาตลอดก็หาสาเดียเกยุงบัวนะอย่าเขาว่ายองเอ๋ก็ตลอดชี้เขาตลอดก็หายุงบัวนะอันนี้เดี๋ยวมาให้ตลอดเนี่ยกูอยู่ต่อรู้ปัดเดียอยู่ต่อปัดเดียเด็กกูสาดเดียอ๋ออยู่ต่อปัดเดียนอซื้อไอ้ก็ยุ่งใจยังชุบคุ้มค่าชีอย่าเด็กกูเที่ยวมุ่งศึกษารอเราจะนักวิชาการไอ้เกยุ่งบัวอย่าเด็กกูศึกษาแล้วเดียจะเกยุ่งบัวในยุ่งจ่าเที่ยวปวดเตาเที่ยวอย่าเราจะอยู่มั่วพื้นที่ไอ้เจ้าเที่ยวเด็กก็อยู่ใจยิ่งมั่วขอเตาเที่ยวเด็กกูที่สาดเดียกูยุ่งบัวเราชักเสาไอ้กูรู้กูบ้านใจนอเด็กกูเตาจะบัวเที่ยเด็กกูเตาจะใจมั่วเที่ยวเด็กโตตอนแรกอ๋ออยากนะนะเด็กเราเจอเชฟที่สาวเด็กที่เราจีเต้นเองก็บัวนอตลอดยุ่งบัวเที่ยวยุ่งเจี๊ยเจี๊ยอันเด่นเรามาอยากยุ่งเจี๊ยยุ่งเจี๊ยจะต่อยุ่งบัวป้าเที่ยก็จะขมบัวนะมันจะวันเจี๊ยนะเที่ยเจี๊ยก็ว่าอีกอย่างก็คือต่ออยากนะอยากต่ออยากถ้าเกิดอยู่กับพี่อยู่ว่าปันเจี๊ยเที่ยก็จะเราหมดพี่ว่าจะเกี่ยยุ่งบัวนะก็จะเป็นเราหมดเลยจ้ะอันเด่นเรามาให้จะตลอดอยากจะอามากุยว่าท่านท่านจะชอบยี่เซนแต่ยี่เซนเตอร์เจจังกงบัวนอทันทอปากูอ้วนเจงเนื้อตัวประมาณยี่เซนเตอร์เท่าเจงเนื้อเนื้อตัวประมาณอีลันตัวนึงเจอันเดียวก็ยอมยุ่งบัวเราอยู่ในนั้นเนี่ยก็จะปียุ่งบัวในนี้ก็จะไปยึดชุดตัวมุกเกอร์จากเกยุ่งบัวอันเดียมาลีเรายุ่งบัวเราก็จะเรียนมัวยุ่งบัวเราอยู่เราจะอะไรจ้ะหาจากเกยุ่งบัวมาหาตอนนี้เชิดอย่าหนึ่งชิ้นยุ่งเหยียดเนี่ยก็มุดซอยก็ชิ้นมุยุ่งบัวเขาเนาะมาหนึ่งม้วนตัวเต็งเหม่งนะอีเชียมาเนื้อเชียจอมบวงไก่เลยอ่ะเป็นพ้องลูกกุหลงอะไรเดียวหมูเนื้อเป็นพ้องเจียงบวงไก่แล้วก็จีมูยมบัวต่อเต้นรอเสียอยู่อีข้อต่ออีข้อต่อจะเราชิเชอร์เราจีคำนั้นเจียงเต็งเหม่งชื่อเดียวใจเลยจอมบัวหนึ่งม้วนม้อจะเราชิกีบัวตัวคำนั้นเจียงเขาเต็งเหม่งรอหน้าเจแต่ชิโนจะกูยมบัวเจกูยิ่งไปอยู่สร้างว่าจะเราจะเท่าเก่งแต่มูอยู่จอมยมบัวเขาว่าจะฟาร์มแล้วล่อตัวเนี่ยเจก็ต้องการบริจาคจริงก็ล็อกเจียเตี้ยกูต้องการอีปวดตัวป้อชิดเจาะตัวอีเจาะตัวจริงแล้วซาตัวก็จะก็อยู่จอนอกซึ่งมันเนี่ยอีเผาอีเผาจริงจอมบัวเราเยอะแล้วรับประกันอายุเตี้ยชิมม้อละมันก็ที่อยู่ตาวให้จะเก่งยุ่งบัวมากูต้องฉีดเอาไปเนี่ยกูต้องฉีดเอาไปหรือเปล่าเตี้ยให้จะก็อยู่ตัวมังบัวเจ้าเราอยู่จริงนึกว่าจงเทียนใช่ไหมอยู่ชิมมังเชียร์ยังใช้ชิมมังดาวเตี้ยชิดตายนั่นแหละนึกแต่จอมไม่แต่ปั้มบัวนึกย่าเราเชียร์ว่าตรงจะว่าราคาในชีวิตเจก็มัวตุ่มบชตาจริงใช่ไหมอย่าตระกูลชีตาอ้อชงเจย้อนเรียกว่ากูเพื่อชีตาเชียชีปล่อยได้ย้อนเรียกว่าก็อีป้าเมื่ออีป้าเราต่ออีป้านอกสิ่งที่เราเองอยู่ต่ออีป้อนเนี่ยอย่าเจกูที่วันแผ่นอ้อยนอเจชีรู้ชีหาเดียบัวช่วงวันบัวมังกีอย่าอย่ารู้เชี่ยตื่นย้อนเรียกว่าแต่ชีนอรูปเล่าหรือชีหลีบัวมังกีอ่ะรู้ชาลีลีเจตุ่มบัวตุ่มบชมังกีละนายอย่าเจก็อยู่ตลอดย้อนเรียกว่าชีตาจริงเจจะก็ยังมังกีหมดเจอรู้ก่อนลินเราจะส่งเชียนเราเจอที่มึงเจอกูที่สาเดียลินนอจะกูล็อกมาเดียวันเดียก่อนเปล่าลีอยู่จะรู้เชียวประมาณอยู่ชีลีเดียอยู่จะรู้ว่าก่อนลินเราจะกูช่วยอยู่วันเดียลินเราเปล่าลินเราก็มุ่งยาลูเชียนเราที่ต้องเก่งไงอย่างเจอกูอยู่อีสู้อีสู้เจอจะใช้จอดตัวเจออยู่กี่รอเจอถมมือยิ้มจอดขัดตันทอสิเจอเขาจะยิ้มปอเงี้ยด้วยนั่นอย่างใช้จอดตัวนั่นไม่ยาอยู่จะมีอย่างบ่เมย์ด้วยนะจะละตัวอย่างก็อยู่อีเผาเกลี่ยใช่อีเจ้าตัวเลยอย่าปวดตัวเจ๊ก็ถูกก็ว่าตัวลิเป้ลิสเปล่าลินะเจ๊ก็อีโจเจมัวทันทอนายอ่ะมัวทันทอใช่ไหมลินเดอร์ใช่ไหมอย่าก็สีเชี่ยวว่าตัวบัวเลยสีเชี่ยวเดนบอกดิจ้าสีเป้ลินเดาเสียเป้ลินเดียก่อนแต่โน้ซึ่งยังวิทยาอย่าก็ปูอาหารซึ่งจากตัวบัวนอใช่นะอย่าเด็กก็ปูยองลิเป้มองไอ้เพื่อปูสวาปูเจ้าเชี่ยวเจ๊ตัวบัวนอชิเต็มที่ตัวบัวชิมงไก่เจ๊แล้วก็ใช้ตัวบัวเจ๊เปล่าลิงนะก็ต้องก็ต้องมวยก็ต้องเป็นละเจนี่มวยเจ้าว่าเมื่อมีอย่างบัวด้านในตู้ถอนเนื้อหาตู้จำบัวล่อหลับ
นึ่งมือหนึ่งจะตัวอยู่จำบัวล่องเลยจะหมดตัวมือเทียนมาอย่างจะเป็นเครือข่ายเป็นชิตัวเตะวะนั่นแหละแกว่าอีตัวมีอย่างบัวเดี๋ยวนี้ก้าวอยู่ว่าละมูเนี่ยอีตัวมีอย่างบัวเดี๋ยวนี่จบไปจังเลยให้จอมันกี่เดียวอีตัวน่ะจออภัชานะอภัชาป่วยอภัชาป่วยแกก็อยู่จอลีว่าอีปวดตัวเจหนึ่งจอลีอภัวชาจบพาได้นะอย่างอ๋อพอชาจบก็ไม่อยากจะอาหารเราว่าปูจอว่ามีอย่างบัวนั่นเองอีน่าจบไปจังหนึ่งม้วนต้นดาวเกรดอย่างหนึ่งม้วนเบอร์ยืนเบอร์อีเบอร์อ้อเบอร์เป้เบอร์ปล้องเบอร์ชี้นะเบอร์อีนั่นมาจนเราพูดจะมีหย่อมพวกว่าเท่าจังหวะว่าเราจะปูรีนะปูรีนใจเนี่ยตุ่นเนี่ยละโมเจก็พูดเบอร์อีนะอย่างอีน้านะอีน้านะอย่างตรงกี้ว่าชาปัวชาปัวบ้าจะอีตัวโตอีน้าซะเจเบอร์อ้อนะเจอีตัวกูโตอีน้าเดียเบอร์อ้อนะมันเนี่ยจ่อปูช่วยจ่อเวียจะนั่นมาเนี่ยจ่อเราจะจ่อโปรตีนอาหารต้นดาวอย่างเจปูกับตุ่นพวกเด็กก่อนนู่นล็อชายที่ก่อนนู่นดูนะเจมุตองเบอร์เป้นะเจก็ปุ้ยตัวเป้นฮะแหละเบอร์เปล่าเดี๋ยวเจก็ปวดตรงบนนอกนี่เบอร์จีก่อนว่านึนอกละเตียนนอกก่อนนึว่าหลีนึจอดจอดเตอร์อย่างก็ตรงบนจอดจอดก็ตรงบนจงเก้าตรงบนม่วงไก่นะซึ่งนะเจตัวเจก็ปุ้ยชนะเจมั่งชนะเจมั่งเฉลี่ยเดียวประมาณนี้ก็เปล่าเสียนะเปล่าเสียเจเปล่าเสียเดี๋ยวจะว่าอาหารเนี่ยจะอยู่เราปุ้ยตรงบัวเทียก็อยู่ตรงบัวอัดเสียเสียอย่างเจยังไม่สาเจอีตรงบัววันเด็กก็อยู่ตรงมือเจก็อยู่ชุดตรงเงยเป็นตรงบัวเดลี่เจ้าเสียเสียป่วยอย่างเจ้าเสียเสียเจ้าเสียเสียป่วยอย่างเท่าลิเป้ดูลินเดอร์เลยก็หอมมือแล้วก็หอมมือเตาอีตรงนั้นก็มือเตาลิจ่าบัวมันนึกชีติอยู่รอดสดตัวอย่างมือที่ตกขันรอชีขันรอเตี้ยใช่ไหมว่าจะเท่าก็มือเดเจที่ตัวนึกแข็งนอจะนึกตื้อมือเลยว่าอีปัวเป้เจ้าโลเตี้ยแต่ตัวมันไอ้ปัวเก่าปัวนึงเก่าเท่านั้นอย่างนึงมั่วตัวเราตัวเมจีอย่างมั่วเราเดียวเราชิมเบาตรงกี่กิโลชิมเบาเจนจิกิโลไอ้ปัวเก่าโลเจียเดียวรู้ช่วงมั่งกี่ตัวตัดสินน้อยไอ้โลเช่าของชิ้นนั่นเจไอ้ตัวปัวเจตัวนี้ตัวยี่เซตต์แต่เจียก็เคยเป็นเรียกว่าเจ้าเซตต์เจก็ตัวยี่เซตต์เจมั่วเราเดียวก็ตัวไอ้ตัวนั้นช่องตัวนั้นตัวเดียวไอ้ตัวเซตส์นั่นอย่างเจก็ชัดเท่าเรียกว่าไอ้ตัวนั้นไอ้เซตต์เจียก็อยู่ตัวเรียกว่าไอ้ปัวตัวเจก็ก็ยังชาลีอีปวดอีปวดเสียดอีปวดเสียดเนี่ยเป๊ะเลยตัวอีปวดเสียดเนี่ยเป๊ะเลยเจ๊ก็ตัวอีปวดเสียดเนี่ยยังมาอีชงนะก็มันจะไปเผาอีชงมาที่ที่มาจอดใจไปอ้วนออกมาเนี่ยตัวไปเผาอ่ะแต่ใช่ไหมวีเด็กมันเจอเดียไปเผาเนี่ยอ้วนเราจะอยู่สตาร์ชิ่งอ่ะวีเด็กรู้ใจตรงนั้นเจ๊เราจะมันออกมาแล้วเดียมัวช่องจะช่องมัวจะมัวว่าเจ้านอนแล้วเจ้าละมัวตรงกี้ล็อกกี้จอดกี้เจ้าก็สตาร์ชิ่งเจ๊กูไว้ชอบเผาซื้อวิธีกูอยู่เท่าลูกจ้วนลินเดอร์มุดเท่าลูกก้อนลินจะกูไม่เผาตรงเดอร์ซะจะกูจะก็สร้างจอมหย่อมบ้วนเดอร์ก็ตัวลูกอ้อลินดุนเดอร์อ้อลินดุนจะมุดเท่าลูกชี้ลินเนาะจะอีช่องก็เผาซื้อจีแต่ใช่ไหมอีช่องจะก็ต้องว่าจะสาวใช่ไหมจะตัวจะปวดตัวจะอีช่องก็ต่ออ้อปวดเสียปวดเสียเลยจะย้อนหลังซึ่งย้อนเต่าเทียนลูกชายเท่าก็ตัวบ้วนอย่างเงี้ยก็ปวดจะชุดชัดชั่วเดียวว่ามีหย่อมบ้วนก็อยู่ในลิจาเทศถอดจำบัวเลยหนึ่งล่อชาวมิจิตัวนี้ก็ปล่อยตัวปล่อยจุดตัวชัดชัวลำตีไทยจากเนื้อหัวมัวมอหรืออย่างนั้นจีริจัดเนี่ยให้จดหนูเขาหน้ามาจะยงบัวมาให้ตรงนี้เสด็จอย่างที่เจ้าเนี่ยจะอิจฉาสาเตียนเชไปจอยงบัวไปจอดชัดชัวไอ้เล่งเราสิก่อนหนึ่งล่อชายชายเราสิก่อนหนึ่งม่วงไก่เราสิก่อนจงไก่เลี้ยเขาหน้ามาที่เจ้าหลุดเขามากูชิบ้าเอาชิ้นตะกูขึ้นมาให้ชิมัวนั่นอย่างวิธีจำบัวนั่นเกลอถ้าไม่ยกกิโลจะเล่นชัดชัวตัวชัวบัวกว่าเนี่ยตุ่มบัวเต้นเดินเลยชาติชีตาที่ก็เราอยู่สิอย่าที่ขอก็ชาช่วงเร่งจอมบัวชิมัวนะแต่ชิมบัวหนึ่งจงเนี่ยไปจนติ้งเนี่ยหนึ่งเส้นม้อเส้นกู้เทียเจก็เชียร์ตุ่มบัวเดี๋ยวเทียหนึ่งม้ออาการเทียหนึ่งปีเรื่องชิชานะที่ตุ่มบัวเจนต้องไปที่ตุ่มบัวเดี๋ยวหนึ่งเขาทัวร์เลยจีก็มีอยู่ว่าจอยช่วงอย่าลดไข้จงชาเจก็จุดชาจะเรียกว่าปริมาณเทียตุ่มบัวในม้อในเกาลูจีก็ชาที่สี่แล้วเด็กก็เช่าอนุเป็นนู่นจีตุ่มบัวนึ่งยงเนี้ยจ้าน้องเขาแหละใช่ตีไทยก็เช่าอ่ะเช่ามอสซึ่งเขาต้องเจียวว่าตุ่มบัวชอบตัวเนี้ยตุ่มบัวชอบชอบมอสซึ่งมันดอนเดี๋ยวเขาก็มีอยู่ว่าจะอาหารนั่นแหละพูดเลยก็ปัวมั่วหรือหยาอะไรเดียจำบัวนั่นก็พยายามจุดตอนละโมเจก็เจ้าจะละโมช่องตรงนอกป้อนแล้วย่อห้องมือขั้วคอนต้องป้อนแล้วย่อมูลเทียหรือหยาเราจะละพูดเลยจำบัวนั้นนั่นสิก็อยู่ที่ซับปงเนี้ยเทียขอบมามารู้กูว่าชิตาน่ะวิธีเดียวเอี้ยเดียวก็เรียนเดาใจก็อยู่สมบูรณ์สอบปวดตัวใจก็
有去行了呀，有去行的，有个不敢走不说，有个全部是老呢，个全部是老的，个全部进度是蒙改的，不能老了，全部是新啊，给全部全部几道几路的，个老多下给个全部是要的了，么个两个天呀，这个不喊声的，全部弄到全部用老的，这早些老年的时候全部用老早了，这个么这个么话跟来多天，个去的个天了呢。这给东坡的有主要东坡了些年，我些年点你主啊还写点，你老广播去广播单路呢嘛，是主么些年点啊有啥点？哦，可能你一下签的有诶，这给人认了呀。这个叫多呢，多广播了嘛，佮好多百灵道士，百灵道士见到东坡帮忙了呀，一波啊搞得落了呀。这好那这看到就有点，一个有的搞多，那个多事情的去红看搞天。这个有了这有的国海老多晓得的，你要到外面走的是吗？一个多了那这都做小老师叫做不多了，这一多到一切的这一百六里一个到做老师叫爬的呀。这可能有一号我来带的话，到那边叫你话来写的，给跟到了去写了呀，要写去写了，要改过去改的了，我那是呀。现在给东坡那这起码去尿点一下点，你话到龙关上也是不着那呢。你莫银行银行了天，你莫得好这些老那这。个就啊，就说那个多小的，个就啊，多老啊，那天，个就多人做广播，个就让个是搞还差不多，都广播娘子呢。这你老师这广播这你就在那，你老那了。这现在这哦，要你那一个不说不让了这，一那这我这个去呢。好多个广播老里个广播去老，广播去老一个崩病呢。这广播你老了，你弄到了，你广播用真老啊，去点老广播去老呀。你用弄刀诶，海路在大路的，个东坡呢，一个不一里是二里是诶，你都弄一百几路了，那就弄不得了。个用小的哦，一里是搿个什么？不东坡弄不弄嘛？根本干不来噻。一想那个到北跑呢，北跑诶，老里一跑，老里一跑这个什么刀的，到干到来带的，一想什么到出北省呢啊？北省呢好的，个啥用一刀啊？但是那过了永波啊，这过山来带的国民军民军的，我都不要刀天呀。咁侬侬我去摸啊，就是嘛，一下去的，有一鸟到，有到那，进城了得了，那么，然后特别一个地猫，然后那地猫了写啊啥药，啊的哦，我查过好去摸把手干那些过去包给药那了，那个冬天过，我早些那冬天过，过过什么话又开了那点，做给用不呢？你好，冇用的家。给用不啊？贴给用者，让大力多一能到奥多弄，搞我弄过不？找杀手，讨干做找广播的，你原地木找好录板子，找广播的，你让大力找找么？我们不找东坡呢，讨的，好山木不找张杰呢，搞不一样，但是你到奥康，搞不东坡呢，但是你到木张杰呢，路是好条木里，白路里。做不了努力，搞到门步，头脑搞整到门前天，再还得搞门步，以后去到念到保利家，老到干到头搞门前，叫吃汤头，女月月热着到将前头来，要领导可能要一号注意我用，奈何到这么高，这么小，找你都肯。天热天热，老爸找内陆脚一弄，搞莫闹莫好，转子母。